영물, 신령스러운 물건이나 짐승. 현대에는 주로 사람으로 둔갑을 할 수 있고 사람과 혼인이 가능한 신령한 생물이란 뜻으로 쓰인다. 그들은 신화부터 시작해 동화책까지 안 나온 곳이 없었다. 왕자님, 공주, 만나고 싶었어. 아, 근데 좀 비린내가. 영물과 관련된 일화는 많았다. 아빠, 저 인간이 되고 싶어요. 이게 미쳤나? 네 엄마 쓰러진 꼴 보고 싶어? 내 눈에 흙이 들어가기 전까진 안 돼. 정말 많았다. 왜 이렇게 많았는가? 그들은 허구가 아니었기 때문이다. 영물은 실존한다. 그것도 바로 우리들 옆에. 비켜, 비켜! 그리고 그 사이에서 좋아, 따돌렸다. 범죄와 싸우고 있는 우리 히어로. 누구를? 이 악당. 스푼이다. 순순히 잡히면 유혈 사태는 일어나지 않을 거야. 우리가 악당 같다야. 흥, 웃기시네. 죽어라. 오빠 빨리. 염력. 응, 에라이. 원래? 이거 왜 이래? 젠장. 아, 도망친다. 지타를 달리기로 따라잡을 쓸 거냐 생각하냐? 그럼 오토바이는 왜 탄 건데? 그 전에 저거 지타였어? 그림이 허접이라 몰랐다. 리덤! 오빠, 그리 갔어! 하하하하, 브라보들, 아, 빨리 걸어. 자, 잠깐, 가랑이가. 범인은 경찰에 넘겼어. 훔친 건 회사에 가면 되지. 다들 잘해줬어요. 수고 많았다. 오토바이 절도범이라 잡는 게 까다로웠을 텐데. 망했네. 저기요, 네, 무슨 일이세요? 선생님이 장래희망 직업 조사를 해서 견학 왔어요. 스푼의 장점이 뭔지 알려주세요. 어이쿠, 그럼 우리 예비사원이네요? 장점이라 너무 많아서 꼽기 힘든데. 모두가 만족하는 빈틈없는 일처리. 으아! 저기 죄송합니다. 스푼에서 배상하겠습니다. 거리감 없이 돈독한 상사와 부하. 오토바이 찾아오랬더니 그것부터 박살내? 어떤 사건이든 평화적인 해결. 오토바이 욕심내다가 조이스틱을 잃었군. 아나? 다 시민들을 위해 일하는 히어로, 평화를 사랑하는 스푼의 일상이랍니다. 지금 뒤에 폭력의 현장이. 네? 그런 거는 우리에게 있을 수가 없어요. 아니, 지금 뒤에 작시겠죠. 평화적인 해결? 뻥이 좀 심한 거 아니야? 우리 같은 악당은 빼고 란 뜻이겠죠. 에잉, 역시 그런 거야? 차별이다. 저거랑 얽혀봤자 좋을 일 하나 없지만 조금만 진지하게 상대해볼까? 내 사랑을 이루기 위해. 그런데 보스? 왜? 다트 진짜 못하시네요. 아, 냅둬!